ปกติช่วงนี้ก็สิใช้แต่ในพระทำวัตรอยู่ศาลาหลวงพ่อองค์ดำ แล้วก็ยามวันอุโบสถนั่นนะ ถ้ามีพระครบก็ร่วมฟังสวดปาฏิโมกข์ ถ้าอยู่สามองค์ก็แสดงปาริสุทธิ ถ้าอยู่องค์เดียวก็อธิษฐานอุโบสถ เป็นลำดับ เป็นขั้น เป็นตอนไปนะ ก็ได้มาเตรียมสถานที่อยู่นี่หลายมื้อแล้วล่ะ เตรียมเฮ็ดนั่นทำนี่ ปัดกวาดดูแล ก็รู้สึกว่าต้นไม้มันให้ร่มเงาพอสมควร ร่มเย็นนะ ก็เลยว่าปีนี้วันสรงน้ำพระที่เฮาลูกหลานญาติโยมพากันถือปฏิบัติมา ก็วันที่ 15 เมษาของทุกปี ช่วงนั้นเฮาก็ไปจัดอยู่พุ้นล่ะ อยู่โรงฉันเป็นส่วนมาก ปีที่แล้วน่ะรู้สึกว่าญาติโยมหลายนะ ก็เลยคิดว่าประกาศบอกไป บ่แม่นคิดว่าหรอก ปีหน้านี่สิจัดอยู่เทิงศาลาพุทธคุณบ่จัก เพื่อญาติโยมมาหลายสิบ่ได้แออัดยัดเยียดกันนะ ก็คิดแล้วก็ทิ้งไปละ บ่ได้เป็นธุระคิดต่อนะ ในช่วง 2-3 อาทิตย์ผ่านมา มาเบิ่งป่า ช่วงหลังงานปฏิบัติธรรมเดือนกุมภา ปลาคาร์ฟที่ปล่อยไว้ในสระนี่รู้สึกว่ามันโต และสิ่งที่ตามมาก็คือ วัชพืช คือแหนไม้ไผ่เต็ม จนปลาอยู่ลำบาก ก็เลยได้มารื้อแหนกันอยู่นี่ 2-3 อาทิตย์แล้วล่ะ ญาติโยมทั้งใกล้ทั้งไกล ผู้ว่าง หรือผู้มีธุระบ่หลายก็เจียดเวลามาซอยกัน ก็เลยได้มาอยู่เป็นหมู่เขาก็ทำความสะอาด ดึงไม้ดึงหยังแถวนี้ ก็เลย ห่วย วันที่ 15 สิฮอดนี่ มาสรงน้ำอยู่เทิงพี้บ่น้าวะ ก็คิดอยู่ผู้เดียวนั่นละ เพราะว่าสรงน้ำอยู่พุ้นแล้ว ก็ขึ้นมาสรงน้ำพระอยู่เทิงพี้คือกัน ทุกปีเฮ็ดแบบนั้น แต่ว่าเว้าให้แม่ออกญาติโยมฟังเขาก็บ่เห็นดีนำหรอก ว่ามันสิลำบากสิยาก ห่วย ก็บ่ได้ว่าอิหยังดอก ก็ฟังไว้ เฮายกมากินส่ำนี้มันก็ยังยาก ผู้ก็เฮ็ดนา นึ่งข้าว เฮ็ดหยังกินยังยาก มาจังหันอีก สิบ่ยากกว่าเฮาขึ้นมากินอยู่นี่บ่ ว่าหั้นบ่ปากหรอก ว่าซั่น ก็บ่ปากหรอก พอดีจับไพร่จับพลูลงไปไลฟ์สด ผู้ใดเคยฟังอยู่บ่ ไลฟ์สดช่องยูทูบวัดป่าโนนจิกหั้นนะ โอ้ ช่องเพจวัดป่าโนนจิก ยูทูบก็วิถีคนวัด วิถีคนเมือง นั่งทางช่องติ๊กต็อกก็คนธรรมบ่ ทิฏฐะเฮ็ดเป็นยูทูบเบอร์ เป็นแอดมินในโต เฮ็ดเผยแผ่ธรรมะคำสอนของครูบาอาจารย์ออกช่องทางโลกออนไลน์กันนั่นนะ เพื่อเฮาจะได้รับฟังกัน แล้วก็เลยคิดจักว่าสิมาทำบุญ ลงไปมื้อนั้น สิอยากว่าสิมาทำบุญ บาดนี้ก็หำน้อย ยินดีไอมาบอกว่าสิเฮ็ดก๋วยเตี๋ยวเลี้ยง เป็นมื้อเดียวกัน แต่ว่าก๋วยเตี๋ยวจักเฮาสิได้กินหรือบ่ก็บ่ฮู้จัก บ่รับประกันเด้อ เพราะว่า เฮามีลูกศิษย์เฮ็ดก๋วยเตี๋ยวกันประจำ เขาก็ต้มน้ำแต่กลางคืน อันนี้มาต้มบางโมงหนึ่งหั่น น้ำก็สิบ่ข้นปานใดติ จักสิได้กินหรือบ่ได้กินก็บ่ฮู้จัก ก็เลยว่าขึ้นมาเฮ็ดจัดทำพิธีอยู่ข้างบนพี้ว่านา ว่าทดสอบ ลองสนามเบิ่งว่าซั่นดอก เพื่อวันที่ 15 มันสิมีส่วนใดขลุกขลัก มีส่วนใดสิเพิ่มเติม มีส่วนใดสิถอดออกบ่นะ ก็เลยเต้ากันเอาขึ้นมาเทิงพี้ สาเหตุของมันนะ ก็ถือโอกาสข่าวทุกคนนำนะ วันที่ 15 สรงน้ำหลวงพ่อ แล้วเฮาก็สิจากเช้าฮอดเที่ยงนะ ก็สิมีโรงทานหลายอย่างมาคอยเลี้ยงหมู่เฮานะ กิน ผู้ใดบ่อยากเอาถุงมา เตรียมมาโลดมื้อนั้น บ่แพง แจกจ่ายอย่างเดียวนะ ว่ากิน ไผมักน้ำส้ม น้ำหวาน น้ำชา กาแฟ มักขนมจีน มักก๋วยจั๊บ มักขนมนมเนย แล้วก็สถานที่หม่องนี้มันก็ร่มรื่นนะ พอสมควร ลมโชยดีแต่เด้ แต่ว่ามื้อนี้สิลมบ่โกรกปานใด กรมอุตุวิทยาเขาว่าช่วงนับจากนี้ไปอากาศสิร้อนผิดปกติหั้นนะ 18 19 ฝนพายุฤดูร้อนก็สิมา เฮาก็บ่รู้จักดอก จักมันสิไปไสแหน่ทั่วพื้นแผ่นดินโลกนี่นะ โดยเฉพาะที่เขาก็ระบุออกมา ก็ให้เฝ้าระวังหั้นนะ ก็อย่าไปวิตกกังวลมันนะ จั่งว่าวันที่ 15 ว่างก็มาร่วมกัน ก่อนที่ถึงวันที่ 15 มันก็มีวันที่ 12 ซะก่อนที่ละบาดนี้ก็มีของกินของอยาก จั่งมาบอกพี่น้องทั้งโนนม่วงเฮา มาเฮ็ดถึงข่าวพี่น้อง มากินก๋วยเตี๋ยวฟรีแหน่เด้อว่า มาร่วมบุญกับติดจักรเด้อว่า เพิ่นได้เป็นเสียทุเรียนสวนยาง อยู่เมืองน้ำยืนพุ้นนะ อยู่ไกลปืนก็บ่สะดวก หยับไปใกล้ปืนตั๊วนักเลง ก็ไปอยู่ใกล้ปืน พอได้ก้มได้หลบได้หมอบไปนะ โลกมันเป็นอยู่แบบนี้ล่ะ ถ้าเฮาไปไสมีครูมีอาจารย์ ประวัติแต่ละคนเนี่ยบ่ธรรมดาเด้ติดจักร แต่ว่าลาวเป็นคนเชื่อฟังหลวงพ่อนะ บอกมาบวชก็มาบวช ถ้าบ่มาบวชเนี่ยย้านได้ตัดขาอยู่ บ่จักกรรมมันนำมาทัน ออกเรื่องเก่าจักหน่อย มาบวชได้จักมื้อ ขาบวมมาจากหัวเข่าฮอดฝ่าเท้านี่ ว่ามันขาช้าง โอ้ เฮาเห็น มันยังนำมาทันอยู่เนาะ ดีอยู่มันผ่อนหนักเป็นเบา ว่าซั่นดอกนะ ก็อยู่ไปอยู่มามันขึ้นเต็มที่แดงเปล่ง แต่ว่าหั่นบ่มีอาการปวดทุรนทุรายทรมานมากนะ ก็อยู่ได้ ถึงเวลาก็ยุบหายไปเองนะ บ่ได้กินยา บ่ได้หาโรงหมอหยัง อาศัยธรรมโอสถนะ จั่งว่าชีวิตแต่ละคนแต่ละท่าน ก็เดินไปต่างกัน ถ้าเฮามีครูมีอาจารย์ มันสิบ่ค่อยออกนอกลู่นอกทางหั้นนะ ส่ำงัวควายเฮามันมีเชือก มันสิไปละลานสวนละลานไฮ่นาเขาเจ้า มันก็ไปบ่ได้ เฮาได้ผูกเชือกผูกหยังไว้ แต่เฮามีครูมีอาจารย์ มีพ่อมีแม่นี่ มันก็สิมีสติคอยยั้งเฮาไว้นั่นนะ ยั้งคิด ยั้งทำ สิบ่มุทะลุไปตามอำนาจความอยากของเจ้าของนั่นนะ จั่งก็สอนแนะนำกัน คันถ้าบ่มีหลวงพ่อไปเป็นผู้พิพากษาตัดสินคดีนี่ จักสิว่าจั่งใดต่อไป อีไปก็สิอาจเป็นลูกกำพร้าพ่อแม่ยังเบิดบ่จัก ชีวิตความปฏิบัติ ความเป็นอยู่ของหลวงพ่อ ถ้าเฮาเบิ่งง่ายๆ ก็คือจั่งว่าเพิ่นเป็นครูบามาบวช แต่ว่าถ้าเฮาเบิ่งผู้เข้าใกล้ลึกซึ้ง เห็นความเมตตา ความอนุเคราะห์ผู้เกี่ยวข้องกับเพิ่น เพิ่นสิ ตรวจสอบนำเบิ่งสารสุขทุกข์ดิบนำเบิดนะ อันใดเพิ่นพอยื่นมือเข้าไปซ่อยได้ เป็นตามธรรมตามวินัย เพิ่นก็สิยื่นเข้าไปซ่อยนะ บักเบิ่มนี่บอกบ่ฟัง ชีวิตก็ยังว่าเป็นจั่งซี้นะ เมาเหล้าตาลาย เข้ามุ้งหลานเมียว่าแม่นเมีย เขาสินำเอาเว้ย มาหาแต่บ่ทันแจ้ง มันก็พาเว้าต่อสู้คดีมา ก็จนจบไป วางแผนชีวิตให้จั่งซั้นจั่งซี้ บ่เฮ็ดนำ บ่ไป ก็เลยบ่ประสบผลสำเร็จ ก็เลยส่ำนี้ละนะ ได้ส่ำนี้ละ จั่งว่าการมีพ่อมีแม่เชื่อลูกหลาน เชื่อถ้อยฟังคำพ่อแม่นี่ เฮาสังเกตเบิ่ง สิบ่ค่อยตกทุกข์ได้ยากปานใดเด้ เพราะว่าพ่อแม่เพิ่นบ่ได้สอนไปทางชั่ว พ่อแม่เพิ่นสอนไปทางดีนะ เพิ่นทุกข์ยากลำบากมาก่อนนั่นแหละ เพิ่นทุกข์ยากลำบากมาก่อน เพิ่นก็บ่ปรารถนาอยากให้ลูกทุกข์ยากลำบากคือเพิ่นนั่นนะ เพิ่นจั่งหาหนทางวิธีการ สิให้ลูกสำบาย ให้การศึกษา สนับสนุน ส่งให้ร่ำเรียนหนังสือนั่นนะ เฮาก็มีความคาดหวังว่าถ้าลูกได้ร่ำเรียนหนังสือ มีความรู้ ก็สิได้ทำงานเบาเงินดีนะ เฮาทนสู้ทนหยังได้ ฝากความหวังไว้กับอนาคตของลูกนั่นนะ เห็นลูกประสบความสำเร็จในหน้าที่การงานก็มีความสุข แม่นบ่ได้อยู่ใกล้ เพียงแต่รับรู้ข่าวความสำเร็จของลูกก็มีความสุขแล้ว จั่งซี้เป็นต้นนะ ครูบาอาจารย์กับพวกกลางกัน จิตใจบ่ต่างจากพ่อจากแม่เฮา แถมละเมียดละเอียดมากกว่าไปกว่านั้นอีก พยายามเอาเฮาเข้าหาศีลนะ เพราะว่าศีลมันเป็นเครื่องป้องกัน บ่ให้สรรพสัตว์ผู้คนทั้งหลายตกไปสู่โลกที่ต่ำนั่นนะ มันเป็นค่านิยมที่สังคมที่ผิดเพี้ยนไปหลายในยุคปัจจุบันนี่ เห็นบ่ อย่างพี่น้องมาหากันจั่งซี้ หนีบ่ได้น้ำเมาหั้นนะ แนวดีกว่านั้นก็บ่เอามาต้อนกันจั่งซี้นะ แต่ก่อนคือกัน เฮาเป็นเด็กน้อย ไปทำงานอยู่ต่างจังหวัดนี่ ถ้ามาฮอดเมืองวลินทร์ ลงรถไฟแล้ว นั่งรถสามล้อ เข้าตลาดวลินทร์โลด ฝากแม่ใหญ่ก็คือหมากอ่อนกับพลูที่เสียดไปจั่งซั้นนะ คันว่าฝากพ่อก็เนื้อกับเหล้าไปจั่งซั้นนะ มันเป็นค่านิยมที่เห็นมา จดจำไว้ตั้งแต่เล็กแต่น้อยพุ้น มีโอกาสก็เลยเฮ็ดนะ บางเทื่อนานๆ มาจั่งซี้ ได้เหล้านอกเพิ่นได้มาฝากนะ อยากให้พ่อได้กินเหล้าแซ่บๆ เพิ่นว่า นุ่มๆ เพิ่นนะ กินละมุนละไม เพิ่นว่าไปจั่งซั้นอีกนะ มันถูกปลูกฝังมาจั่งซั้นนะ พอมีครูมีอาจารย์มาแนะนำมาบอก บางคนนี่เพิ่นว่า ก็แม่นแล้ว เพิ่นเว้าได้ เพิ่นก็เลิกได้แล้ว เพิ่นบวชเป็นพระ บ่แม่นใด เชื่ออยู่บ่ พวกบวชเป็นพระมันบ่เลิกก็มี อันซุมหัวโล้นๆ เหลืองๆ เมาอยู่นำ บขส. หมู่นั้น เมาพญานาค เมาอันนั้นอันนี้อยู่นั่น เบิ่งก็ติล่ะ เรียกว่ามั่วสุมปาร์ตี้กันนำกุฏิกุฏิหยังว่าซั่น บ่จักเหล้า บ่จักยาเสพติด บ่จักมั่วกินข้าวโลกี เล็กๆ เล็กน้อย ไม่ออกไม่ตน นั่นมันก็บวชคือกัน ผู้บวชแล้วบ่เฮ็ดนำธรรมนำวินัย บ่เฮ็ดนำคำสอนพุทธเจ้า ก็ตกไปทำความชั่วจั่งซั้นติล่ะ ถ้าบวชแล้วเฮ็ดนำพระพุทธเจ้า ฝึกจิตเจ้าของให้มีความอายชั่ว กลัวบาป บ่ล่วงละเมิดสิกขาบทน้อยใหญ่ พระวินัยของพระพุทธเจ้า สำนึกอยู่ตลอดว่าข้าวปลาอาหารญาติโยม ปัจจัยสี่ทั้งหลายอุปัฏฐากมาให้เฮาได้คบได้ฉัน เฮาต้องตอบแทนบุญคุณเขา ตอบแทนบุญคุณเขาคือจั่งใด คือดำรงตนกายจิตอยู่ในกรอบของพระวินัย เพื่อเขากราบเขาไหว้ เขาจะได้มีอานิสงส์ และคำบอกคำสอนเฮาก็เน้นไปถึงห่างไกลออกจากอบายมุข บอกญาติบอกโยม มันบ่แม่นเรื่องบังคับ มันบ่แม่นเรื่องจ้าง แต่ว่ามันเป็นบอกให้เฮาเอาไปคิดเองว่าชีวิตอันน้อยนิดของหมู่เฮา แวะมาพักอยู่ในโลกนี้ชั่วคราวนี่ อีกหน่อยเฮาก็ต้องไปอีกทางอื่น เฮาจั่งสิเติมเสบียงส่วนความเฉลียวฉลาดห่างไกลออกจากอบายมุขได้ เป็นจั่งซั้น ที่ยังบอกให้ฟังว่าพ่อแม่เฮานี่ฮักลูกบ่ฮัก ปรารถนาดีต่อลูกบ่ปรารถนาดี แต่ว่าเรื่องศีลธรรม พ่อแม่เฮาบ่ได้สอนให้ออก แถมกินให้เป็นตัวอย่าง คือจั่งบักเบิ่มมันว่า ลูกชายมันบ่ได้ มันได้มึงแล้วนะ ว่าซั่นดอก มันได้มึงเต็มร้อยแล้ว ว่าซั่นดอก แบบเป็นจั่งใดก็เป็นจั่งซั้นแล้ว เทเสาเทแบบคาน แบบดีแกะออก คานก็งาม เสาก็สวยนะ ที่เว้านี่ บ่แม่นเว้าว่าซ้ำเติม ตอกย้ำความบ่ดีของคนให้ผู้อื่นฮู้ เว้าให้เฮาคิดนั่นนะ เพราะว่าในจิตของครูอาจารย์นี่ บ่มีส่วนใดสิไปตอกย้ำซ้ำเติม ให้ลูกศิษย์ลูกหาได้ตกต่ำระกำลำบากนั่นนะ มีแต่แนวชี้ทางบอกให้นั่นนะ เว้าให้เฮาย้อนคิดไป หรือว่าผู้ใบ้ลูกหลานไม่ได้ยินกลับเอาไปคิด มันบ่ต่างกันหรอก ชีวิตของเฮาวัยรุ่นก็มีส่วนคึกคะนองไปตามธรรมดา ไปตามฮีตตามประเพณีเฮ็ดกันไปนั่นแหละ เฮาผันบ่เอา แนวบอกแนวสอนบาดนี้ มันม่วนไปจั่งซั้น อีกกับส่วนหนึ่งเฮาก็บ่มีพระมาบอกมาสอนปานใด วัดก็บ่มีวัดสิพาเฮ็ดแบบนี้ มีแต่วัดพาตบแห่กลองยาว พารถแห่ คุมื้อกลองยาวก็เบิดงานไป รถแห่มันหลาย เฮาก็ไปเต้นไปโห่ไปร้อง ไปเต้นไปรำอยู่ในวัด มีการมีงานมาก็มาลำ เหล้ายาปลาปิ้งไปกินในวัด ก็บ่แม่น ก็บ่ต่างจากสถานที่อบายมุข ที่บันเทิงทั่วไปทั้งหลาย เป็นอยู่จั่งซั้น พอมีพระมาเว้าให้ฟัง คิดให้คิด เฮาก็ได้คิดไปทางใหม่ แถมฟังบ่เป็นส่ำใด ยามพระสิเว้าจั่งซี้ ผู้บ่สนใจก็ไปเลยเรื่อยๆ ออกเพิ่นน่ะ กูบ่เกี่ยวเพิ่นน่ะ นักเลงของกูบ่เกี่ยวเพิ่นน่ะ เป็นจั่งซั้น กินสิเป็นอิหยังเหล้า เงินก็เงินกูซื้อ สิไปเดือดร้อนกับไผ บ่เดือดร้อนจั่งใด มึงไล่ตีอยู่ณวัดนั่นน่ะ เด็กน้อยเด็กเล็ก ผู้ย่าผู้หญิงดึงลูกดึงหลานแล่นหลบเป็นทาง คือก็เดือดร้อน ตื่นตระหนกตกใจว่านั่นเนาะ พิจารณาเบิ่ง นี่เพิ่นยังว่า บ่ทันตายก็เป็นบ้า บ้าเหล้า บ่ทันตายก็เป็นบ้า บ้าความโกรธ บ่ทันตายก็เป็นบ้า บ้าความหลง บ้าหมู่นี่อันตรายแฮงเด้ ถ้าว่าจั่งเฮาสมาทานศีลไปสิขอมุสาแม่นบ่ หากินบ่ขึ้นเด้ ก็พอได้กินได้อยากอยู่หั่น ลำบากหากินยาก ถ้าเฮาเป็นคนโกหกมดเท็จ พ่อแม่ก็บ่เว้า พอตั๋วได้ตั๋วเอา พี่น้องนำกัน เลือดเดียวกัน สกุลเดียวกัน ท้องเดียวกันก็บ่เว้น พอตั๋วได้ตั๋วเอา ผู้ใดเฮ็ดอิหยังไว้ก็ได้จั่งซั้น มันจดจารึกโดยการกระทำ เพิ่นยังว่ากรรมคือกระทำไปแล้วทางปาก มุสาวาทาเวรมณี สำคัญอยู่เด้ของม่วนมื้อนี้ เฮาพิจารณาเบิ่งเด้อ เฮาพุทธศาสนาบ่แม่นศาสนา บ่แม่นศาสตร์แห่งความเลื่อนลอย บ่แม่นศาสตร์แห่งการไร้สาระ เป็นศาสตร์แห่งการฝึกให้เฮามีสติปัญญา ทุกคนมีสติปัญญาเบิด ที่เฮาหากินสร้างครอบครัวขึ้นมา บางคนประสบผลสำเร็จ บางคนกำลังทุกข์ยากลำบาก การพัฒนาตนเอง ล้วนใช้สติปัญญาของเฮาเบิดอันนั้นแหละ นี่คำสอนของพระพุทธเจ้าฝึกให้พิจารณา แต่ว่าคนมันไปเชื่อสิ่งหลงบาด เวลาหลง หลงอย่างใดบาด ไปหาหมอ หมอปัวเอาว่าซั่นสิตาย เซามาพุ้นไปไหว้หัวหมูพุ้นบาดนี้ โอ้ย ถ้ากูไปบ่นแม่ปู่แล้วบ่เซาดอก คันว่าไปจั่งซั้นอีกกันนะ ก็แต่มันสิมีคนตายบ่เนาะ แม่นบ่สิจัก ปัวมาก็อย่าไปโรงพยาบาลติ หามกัน พากันขึ้นรถไปหาหัวหมูพุ้น หัวหมูก็ว่า เจ้าปู่เมาหรือพ่อใหญ่กระจำเมาก็บ่จัก กินบ่ายหัวหมูมาแล้ว มันไล่หัวหมูกลับมา มากินต่ออยู่เฮือน เปิดเครื่องเสียงบัดฮ้องเพลง คนป่วยอยู่ข้างสิบ่ตาย ว่ามันหมาเยี่ยวใส่สังกะสีเขาม่วนกว่า เดิกดื่นกลางคืนก็บ่เซา นั่นเด้ มันสร้างความเดือดร้อนให้ผู้อื่น ผู้อื่นเขาบ่ได้ม่วนคือเฮา บ่ได้รื่นเริงคือเฮา ละเล่นได้ สิเป็นสำคัญ เฮาพุทธศาสนาบาทหนึ่งเบี้ยหนึ่ง เกิดขึ้นย้อนความภาคเพียร ความขยันของเฮาทั้งนั้น บ่มีผู้ใดซ่อยได้ เอ้า หลวงปู่ก็ซ่อยบ่ได้ หลวงพ่อไพซ่อยได้บ่ สิไปซ่อยออกแฮงทำงานให้ก็บ่ได้ พระวินัยเพิ่นบ่ให้เฮ็ดไว้ แต่ว่าช่วยชี้แนะ แนะช่องทางให้ เพื่อให้เราประสบผลสำเร็จ จั่งซี้นะ พุทธเจ้าเพิ่นสอนความอดทน ความภาคเพียร หามาได้แล้วก็อดออม เมี้ยนไว้ เก็บกำไว้ นั่นเด้ ใช้จ่ายให้เป็นประโยชน์ ก็ถ้าใช้บ่เป็นประโยชน์คือเห็นบ่ล่ะ เหล้ามันขวดละ 120 บักบ้งก็คู่มื้อร้านขายของชำ ตกเช้ามา มื้อใดบ่ไปไสเขาก็ฮู้จัก หมอนี่ เฮาไปตกเบ็ด ตกปลาชนิดใดเขาก็เอาเหยื่อชนิดนั้น ปลาแบบนั้นชอบกินเหยื่อนี่เขาก็เอาไปล่อ ไปตกกบ กบชอบกินเหยื่อนี่ เขาก็เอาเหยื่อนี่ไปล่อ เขาไปตกบักบ้งเขาก็เอาเหล้านี่แหละไปล่อบาดนี้ เอาเหล้าไปล่อ เขาถือไปขวดน้อยหนึ่ง เครื่องหนึ่งนั่นนะ ขวดต่อไป เจ้าของร้านเซ็นของเจ้าของเอง มันสู่เขากินบาดนี้ หัวล่าน้ำไปแล้วบาด โอ้ จักสิว่าจั่งใดเนาะ เป็นจั่งซั้น ก็ว่า โอ้ อ่ะ ก็สู้ไป มันเข็นบ่ขึ้นดอก คือกันกับอันเสี่ยวกับเสี่ยว ตายไปแล้วบัด หมอหนึ่งเพิ่นไปเกิดเป็นเทวดา ด้วยผลบุญอานิสงส์ทำคุณงามความดีไว้ วันดีคืนดี ใส่สัพพัญญญาณ เร่งหาหมู่ว่า นา คึดฮอดมันเลย มันเป็นจั่งใดคึดฮอดหมอ มันอยู่จั่งใดเนาะ มันอยู่ดีมีสุขหรืออยู่ลำบากเนาะ เพิ่นมาเห็นหมู่เพิ่นเกิดเป็นหนอนบาดนี้ อยู่ในโถส้วม อยู่ในอันบอกส้วมพุ้นนะ ห่วย มันอยู่ทุกข์อยู่ยากอยู่ลำบากแท้เนาะ หมู่กูนี่เนาะ เพิ่นก็เลยมีอานุภาพมากเลย เทวดาเนรมิตตนได้ลงมาสู่โลก น้อยอยู่ ยืนอยู่ปากโถบอกส้วม ห่วย เจ้าจำข้าได้บ่ล่ะเว้ย พุ้นนะ หมออยู่มุดอยู่ในหัวส้วมก็เงยขึ้นมาหนอน จำได้ โอ้ โตคือแต่งโตงามแท้เว้ย ห่วย เฮาอยู่ดีมีสุขแท้เด้ เฮาเป็นเทวดาอยู่เทิงพุ้น สรวงสวรรค์พุ้น ห่วย มันเป็นจั่งใด อยู่จั่งใดเทวดานี่ พุ้นว่า โอ้ย มันอยู่ง่ายสำบายคือหยังตั๋ว พุ้นว่า คึดอยากกินหยังก็ได้กิน อิ่มทิพย์ คึดอยากหยังก็อยากได้ ปรากฏขึ้นคามือโลด ได้โพด กองอยู่หน้าโลดนั่นนะ เฮามานี่ เฮาก็สิมาเอาโตไปอยู่นำติล่ะ สิแนะนำเอาโตไปอยู่นำ เพื่อจะโตเห็นโตอยู่ทุกข์อยู่ยากลำบาก หมอหนอนไห้เลยนะ ไห้ซึกๆ ไห้ส่ำคนถืกเมียฮ้าย คนเมาเหล้าผิดกันกับเมีย เมียป๋าส่วงมา นั่งไห้ ความเก่งความกล้าจักว่าใส่เบิด นั่งไห้ซึมอยู่ ข้าวน้ำก็บ่กิน หมู่มาก็บ่ปาก อยากให้พ่อพาไปแต่งงานรอบใหม่ หมอหนอนนี่ก็ไห้คือกัน เฮ็ดจั่งใดล่ะ อยู่บ่ได้แล้ว โอ้ย เฮาไห้หยังเฮ้ย ว่าซั่น โอ้ย เฮาลิโตนโต ว่าซั่น โตอยาก โตจั่งคึดจั่งอิ่ม โตอยากได้ โตคึด โตจั่งได้ คึดอยู่ลำบากแฮงแท้ ว่าซั่น เฮาอยู่นี่มันสำบายเด้ เทิงกินเทิงลอย ว่าซั่น ยามเช้าเขาก็เอามาเทลงโลด ยามค่ำเขาก็เอามาเทโลด เฮาสนุกกินสนุกลอยอยู่นี่ โตเป็นคนแล้วแหละนี่ ว่าซั่น โอ้ย เพิ่นจั่งว่า แม่นสิเอามาล้างทำความสะอาด พรมด้วยแป้งน้ำหอมดีๆ ใส่พานทองไว้ มันก็บ่อยู่ดอก มันก็บืนลงไปหาหม่องหลุมส้วมคือเก่า มันเป็นแบบนั้นนะ พิจารณาเบิ่ง ชีวิตของเราทุกคนอย่าประมาทในการใช้ชีวิต คำบอกสุดท้ายของพระพุทธเจ้า วยธัมมา สังขารา สังขารทั้งหลายมีความเสื่อมไปเป็นธรรมดา อัปปมาเทนะ สัมปาเทถะ ท่านทั้งหลายจงทำความไม่ประมาทให้ถึงพร้อมเถิด อายังตถาคตัสสะ ปัจฉิมาวาจา นี้เป็นวาจาที่มีในครั้งสุดท้ายของพระตถาคตเจ้า หลังจากนั้นบ่ตรัสหยังอีกแล้ว ว่าซะ นี่แหละฝากไว้เฮา บ่ว่าเป็นพระ บ่ว่าเป็นฆราวาส บ่ว่าทำงานอาชีพสาขา ถ้าประมาทอะไรเรื่องโลด ว่าซะ ประมาทต่อพี่ต่อน้อง บ่มีความซื่อต่อพ่อต่อแม่ บ่มีความซื่อต่อพี่ต่อน้อง สิเพิ่งไผ เพิ่นยังว่าโจรขโมย เห็นบ่ ไปหาลักคนอื่นมาสู่แถวบ้านกิน ยามตำรวจมาหาจับ แถวบ้านก็บังไว้เด้ บ่อยากให้ฮู้จักกันนะ ถ้าโจรบ่ลักเล็กขโมยน้อยอยู่ในบ้านเจ้าของ อยู่บ่ได้ดน ก็เอามาจับไปเข้าคุกโลด ว่าซั่นซะ นี่เอา เว้าให้ฟังเด้อ มื้อนี้ที่จักเพิ่นมาทำบุญ อุทิศให้แม่ยายปองบ่ แม่ยายปอง อุทิศให้ปู่เสริม แม่ใหญ่ เว้าเรื่องปู่เสริมก็คือเห็นแม่ใหญ่ แม่จัน แม่จันนี่ต่ออยู่แล้วย้อนวัดนี่ได แม่ขาวนี่แหละ เฮาฝึกลูกศิษย์ลูกหา นำไปเอาแม่จันขอสิจักเอามาไว้วัด พอใหญ่เสริมเสียใหม่ๆ ผู้เฒ่าก็ว้าเหว่เนาะ กินบ่ได้เนาะ มันก็ทรุดติละร่างกายบาดนี้ ลูกหลานก็แต่คนก็ดีแต่งาน เลี้ยงพ่อเลี้ยงแม่ก็แบบเลี้ยงเป็ดนั่นบ่ล่ะ แบบเลี้ยงหมู หาแต่ของดีๆ ไปให้กินอยู่ หัวใจหั้นบ่เบิ่งนั่นนะ ผู้เฒ่าก็ง่อยลง แม่ใหญ่ แม่ขาวว่า ขอสิจักที่ละ หลวงพ่อบอกเพิ่น ไปเอามาไว้วัด หม่องเพิ่นเคยอยู่ เคยภาวนา หาเพิ่นอยู่กับผู้ฮู้จักคุ้นเคยกัน หาเพิ่นดีขึ้น ก็ไปเอามา แข็งแรงอยู่แล้วเอาเมือเนาะ เมือบ่คู่มื้อนี่ เฮ็ดให้การมีครูมีอาจารย์มันดีจังซั่น หมู่เฮา คือกันกับการมีพ่อมีแม่ มีพี่มีน้อง มันอบอุ่น แม้แต่เฮาเป็นคนซื่อสัตย์ต่อพี่ต่อน้อง บ่ตั๋วพ่อตั๋วแม่ บ่ตั๋วพี่ตั๋วน้อง เจ็บป่วยทุกข์ยากมา อย่าสิว่าเมียสิเบิ่งลูก มันสิเบิ่งเด้อ แต่บ่สมควรยังบ่เบิ่งนะ แม่นบ่เด้จัก อย่าสิว่า โอ้ย กูมีลูกมีเมียอยู่ดอก ป่วยมามันก็สิเบิ่งเอาดอก แต่บ่สมป่วยมันยังบ่เบิ่ง ป่วยมันสิเบิ่งก็เลย มันได้ก็บ่มุ่งผู้ มุ่งพ่อมุ่งแม่ มุ่งพี่มุ่งน้องเด้ เห็นบ่ สั่งปานใดก็เสี่ยงไปให้กินนะ เว้าคิดเบิดทุกคนเด้ ผู้ใดมีความประพฤติต่ำช้าหรือว่าซามแบบนี้ก็คิดใหม่ว่านั้นซะ อย่าให้มันสิเป็นไปต่อไปอีก คนเฮานี่ มืดมาแจ้งไป กกไม้คือกัน เหง้ามันคด ปลายมันตรง มันยังบ่มีประโยชน์ใด ส่วนตรงก็ยังเอามาตัดแปรเป็นคือเป็นแปรได้ ส่วนปลายมัน ถ้าคดเบิดต้นห้วย ก็เพราะทานอยู่ข้างทางควรอบมือเหมือนแล้ว จังซั่นแหละ เอา ต่อไปก็เอาอาหารมาถวายเจ้าบาด โอ้ นั่งไกลโพดเนาะ ได้